ในความรู้สึก ในจิตวิญญาณของเฮาเอง ที่บ่เคยคิดร้าย เบียดเบียน ทำลาย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ความคิดนี้มีแต่ต้องการซ่อยเหลือคนโดยสัมมาทิฏฐิ บ่ว่าคน บ่ว่าสัตว์ บ่ว่าทั้งมนุษย์และอมนุษย์นั่นแหละ ที่การเป็นอยู่โดยธรรมตามความสุจริตนี่ ปราศจากความหวาดกลัวใดๆ ทั้งสิ้น นะ เคล็ดลับของชีวิตก็คืออยู่โดยบ่มีความหวาดกลัว กล้าหาญเด็ดเดี่ยว เพราะมั่นใจในสิ่งที่ตัวเองกระทำ คือความจริง คือความดี คือสัมมาทิฏฐิ อันเฮาจึงบ่ย้านไผ สิ่งที่น่ากลัวที่สุดคือตัวเอง ไม่ใช่คนอื่นเด้ นั่นแหละ เฮาจึงว่าเคล็ดลับของชีวิต คืออย่าอยู่โดยมีความกลัว อย่าให้ความกลัวมีอำนาจปกคุมจิตเจ้าของเอง นั่นแหละ ฝึกตนเองได้ ไผก็ดี เฮาอยู่อย่างปราศจากความหวาดกลัว แล้วก็อยู่อย่างเป็นตัวของตัวเอง โดยบ่ได้ไปขอร้องอ้อนวอนให้ผู้ใดมาปกป้องคุ้มครองเฮาเลย ไล่ลงมาแต่สิ่งศักดิ์สิทธิ์ทั้งหลาย บ่เคยขอร้องอ้อนวอน บ่เคยขอว่าให้เทวดารักษา ให้สิ่งนั้นสิ่งนี้รักษา ให้ผู้อื่นรักษา บ่มี มีตั้งแต่รักษาตัวเอง เฮารักษาตรงใด รักษาความคิด เฮาบ่คิดไปทำลายเบียดเบียนผู้ใด จิตใจนี่มีแต่ความสิสละออก มีอิหยังตามน้อยตามหลายสละออก มีแต่ซ่อยเหลือ มีแต่ปกป้อง นั่นแหละ มันเลยอยู่อย่างปราศจากความหวาดกลัว อยู่อย่างผู้กล้าหาญ อยู่อย่างผู้เด็ดเดี่ยว ถ้าทุกคนยังยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น อย่าหวังว่าตัวเองจะเป็นอิสระจากสิ่งทั้งปวง เห็นบ่ล่ะ ตราบใดที่เฮายังไปยื่นมือขอความช่วยเหลือผู้อื่นเด้อ เฮาบ่ได้เป็นอิสระเด้ นั่นแหละ พึ่งตนเอง พึ่งธรรม แปลความจริงโดยสุจริตธรรม ธรรมหนึ่งบ่เคยมีความคิดเบียดเบียนทำลายผู้ใด แต่เฮาก็บ่เคยยอมให้ผู้ใดมาทำลายเบียดเบียนเฮาเหมือนกัน เหมือนต่างๆ นานา อาจจะเป็นญาติพี่น้องหมู่พวก โอ้ย ไปพุ้นไปพี้บ่ย้านเขาฆ่าบ่ เฮาเว้าอย่างอาจหาญโลดเด้ มึงฆ่าเขาบ่เป็นบ่ เนาะ เอ้า เป็นแนวนี้มาแต่เก่าแหม หมู่พวก แต่สมัยเฮาวัยรุ่นอยู่พุ้นล่ะ ไปทางนั้นทางนี้ มึงก็บ่ย้านเขาฆ่ามึงบ่ เอ้า อีห่านี่ บักห่านี่ มึงฆ่าเขาบ่เป็นบ่ คือกันเด้ เฮาสิสวนกระแสเด้ เฮาบ่เป็นว่าจั่งซั้นจั่งซี้เด้ โอ้ย สังบ่ย้านเขาฆ่าเนาะ โลดเด้ กูบ่ย้านผู้ใดฆ่ากูเด้ กูย้านแต่กูฆ่าเขา เป็นจั่งซั้นเด้ นี่เป็นความจริง เป็นแบบนี้มาตลอด นั่นแหละ คนอยู่บ้านน่ะบ่ค่อยรู้จักเฮาปานใดดอก เพราะว่าเฮาบ่อยู่บ้าน เฮาเป็นคนไร้บ้าน เป็นคนบ่อยู่บ้าน พวกสิรู้จักกันแน่เดี๋ยวนี้ก็หมู่พวกที่สนิทเท่านั้นเด้ ที่บ่สนิทในรุ่นเดียวกันก็บ่จักดอก บ่กี่คนดอก ในญาติพี่น้อง หรือคนที่อายุมากกว่าพอจำได้จั่งซี้ เขาเจ้าก็ตายไปหลายแล้วล่ะ จำได้ก็จำได้ตอนเฉพาะเป็นตอนเป็นเด็กน้อยหนึ่งเด้ ตั้งเกิดไปหา 12 ปีหนึ่งเด้ แล้ว 13 ปีแล้วหนีจากบ้านล่ะ นานๆ กลับบ้านเทื่อหนึ่ง บ่แม่นนานธรรมดาเด้ นาน 5 ปี 10 ปีบ่ได้กลับเทื่อหนึ่ง แม่นนานธรรมดาเด้ เทื่อหนึ่งก็แม่นอยู่โดนเด้ วับแวบคราวเดียวหนึ่งเด้ จั่งซั้นแหละ เขาเจ้า หมู่พวกเขาก็ถาม มึงไปทางนั้นทางนี้ มึงบ่ย้านเขาฆ่าบ่ เอ้า มึงสิไปย้านแต่คนฆ่ามึง มึงคือบ่ย้านมึงฆ่าผู้อื่นแน่น่ะ กูนี่ย้านแต่กูฆ่าผู้อื่นเด้ กูบ่ได้ย้านแต่คนฆ่ากู เข้าใจบ่ ตาสิน นั่นแหละ มันเป็นจั่งซั้นมาตลอด เพราะว่าเฮาบ่เคยมีจิตใจว่าสิไปเบียดเบียนทำลายผู้ใด ไปด้วยความ ซื่อสัตย์ต่อตัวเอง บ่เคยคิดสิไปฆ่าไปลักไปอิหยังกับไผเด้ แต่ว่ากับเฮาก็บ่ยอมไผมารังแกเฮาคือกันเด้ สิ่งที่น่ากลัวที่สุดคือตัวเองเด้ ไม่ใช่คนอื่นเด้ นั่นแหละ บ่แม่นเก่งเด้ รู้จักบ่ล่ะ ย้านเจ้าของไปทำลายบุคคลที่มีคุณธรรม บ่แม่นธรรมดาเด้แนวหมู่นี้ ไปถืกคนที่มีคุณธรรมซะ โอ้ ตายละกูบาดนี่ ยามใดล่ะ สิได้โผล่ขึ้นมาเทื่อหนึ่ง นั่นล่ะ สิ่งที่น่าหวาดกลัวที่สุดก็คือคนที่มีคุณธรรม คนที่สร้างคุณประโยชน์ให้กับสัตว์โลก คนพวกนี้เป็นตาย้าน เฮาย้านคุณธรรมเขาเจ้าไปเด้ นักเลงบ่มีไผย้านเด้ จริงๆ มันนะ ถ้าย้านเขาจะเอาตำรวจมายิงมาฆ่าบ่เนาะ ถ้าเขาย้านเขาก็ โอ้ย ก็เอานักเลงกะเสือ อันพวกนักเลงอันธพาลทั้งหลายหาข่มเหง ถ้าย้านเขาก็หาเงินหามาปกป้องคุ้มครองตัวเอง อันนี้เขาจ้างคนมาไว้ถ้าฆ่าซ้ำตั๊ว จ้างตำรวจทหารเด้มาไว้ฆ่ากันเลยเนาะ ซั่นแหละ จั่งว่าพวกเขาพยายามฝึกตนเองให้เป็นอิสระซะ อย่าไปมีพันธนาการอิหยังดอก พึ่งตนเอง ฝึกลมหายใจนี่แหละ เป็นเบื้องต้นก็เลย พึ่งตนเองแบบนี้ พอสุดท้ายแล้วความจริงแล้วบ่มีไผซ่อยไผได้เด้ หมายถึงภายในเลยเด้ ภายนอกอาจสิซ่อยได้โดยของภายนอก อาหาร บ่มีอยู่บ่มีกิน ขอกันได้ ยารักษาโรค หรือเกี่ยวกับหมอ กับยุกกับยาแก้ปวด ซ่อยกันได้ เครื่องนุ่งห่ม เสื้อผ้าหน้าแพร ที่นงที่นอน ที่อยู่อาศัย ซ่อยกันได้อยู่ แต่ว่าเรื่องของใจซ่อยกันบ่ได้ นี่ต่างหากล่ะ นี่คือความจริงที่ คือความย้านนั่นแหละ ตาสินลาวย้านผี ก็บ่มีผู้ใดซ่อยลาวให้เซาย้านได้เด้ ลาวต้องซ่อยตัวเอง แม่นบ่ล่ะ ให้ลาวไปนอนอยู่ใต้ท้องพระพุทธรูปก็ซ่าง ลาวก็ย้านคือเก่าล่ะ จูงแขนลาวขึ้นภูเดี๋ยวนี้ ลาวก็ย้านนำก้นเฮาคือเก่าล่ะ แม่นบ่ล่ะ ให้ลาวอยู่กลาง ลาวก็ย้านอยู่กลางนั่นแหละ จะมีคนสามคนเนาะ ให้ลาวเอาไว้ เอาลาวไว้กลาง ผู้หนึ่งอยู่ทางหน้า ผู้หนึ่งอยู่ทางหลัง ลาวก็ย้านอยู่คือเก่าลาวนั่นแหละ นี่แหละ เห็นบ่ล่ะ ง่ายๆ หนึ่งเด้ล่ะ นั่นแหละ แต่อยู่อย่างนั้น คิดถึง ผีมันอยู่ไสก็หาคิดเบิ่งเนาะ ผีก็อยู่ในสมองเจ้าของ อยู่ในความจำ อยู่ในสัญญา อยู่ในความจดจำปรุงแต่งนะ นั่นแหละ จั่งว่า อย่าอยู่อย่างปราศจากความกล้าหลาย ให้อยู่อย่างปราศจากความกลัวแน่ ไปทางใดก็เป็นอิสระ อิสระเพราะว่าหยัง เฮาสิบ่กังวล เฮาสิบ่เดือดร้อน เฮาสิบ่มีความสงสัย เพราะไปทางใดก็ซ่าง เฮาบ่เคยคิดทำลายไผ มันเลยเป็นอิสระ บ่ได้กังวลเด้ ไปโลด เฮ็ดหยังก็เฮ็ดโลด บ่ได้กังวลว่าสิผิดไผเด้ ส่วนไผสิมาผิดก็สู้ตั๊วเนาะ สู้เด้ บ่ได้ปล่อยเด้บาดนี่ นั่นแหละ ส่วนสิประคองคนทั้งหลายเหล่านี้ที่มานี่ ประคองไว้ ประคองเพื่อให้สู้เด้ ประคองไว้นี่ เพื่อเฮ็ดให้เห็นเป็นตัวอย่าง คำพูดบางอย่างไม่อาจสามารถสื่อสารให้เข้าใจได้เด้ แต่ว่าการกระทำบางอย่างสามารถเข้าใจได้โดยการกระทำ โดยการเห็นก็มี แม่นบ่ล่ะ นั่นแหละ สื่อสารโดยการกระทำให้ดูเป็นตัวอย่างตั๊ว พอคำเว้าบ่เข้าใจ ก็เอาทั้งสองอย่างนั่นแหละ ทั้งเว้าทั้งนั่นแหละ นั่นแหละ ให้อยู่อย่างเปิดเผย อยู่อย่างอาจหาญ อยู่อย่างบ่มีลับลมคมใน อยู่อย่างบ่ได้มีอิหยังละ บ่มีแนวมาข้องมาคาดอก เพราะว่าเฮาบ่มีความผิดดอก มันสิเอาหยังมาย้านเดี๋ยวนี้เนาะ นั่นแหละ นักต่อสู้เว้ย ก็ต้องจั่งซั้นเลย เฮาก็จำเอาตั๊วคำเว้าพระพุทธเจ้าแหม สิ่งใดที่ได้มาจากผู้อื่น สิ่งนั้นเป็นดุจดั่งของยืมเขามา ถ้าหากว่าเขาทวงถาม ก็เป็นที่น่าละอายแก่หมู่มหาชนคนทั้งหลาย และเป็นที่ตักเตือนแด่หมู่เหล่านักปราชญ์ ย่อมตักเตือนนั้นได้ แต่ว่าล่ะ แต่สิ่งใดที่ได้มาด้วยการบำเพ็ญเพียรสร้างขึ้นมาด้วยตนเอง สิ่งนั้นจึงเป็นที่น่าภูมิใจ และนักปราชญ์เจ้าทั้งหลายย่อมสรรเสริญ มีพระพุทธเจ้าเป็นต้น พุ้นเด้ นักปราชญ์เฮาคือพระพุทธเจ้าพุ้นเด้ จักบ่ล่ะ นั่นแหละ เนติ แปลว่าแบบอย่าง ต้นฉบับเฮาเป็นแบบนั้น ก็เฮ็ดไปนั่นแหละ แต่ว่าถ้าเฮายังยื่นมือขอร้อง หรือขอความช่วยเหลือจากผู้นั้นผู้นี้นะ เฮายังบ่เป็นอิสระ ฉะนั้นเฮาต้องสร้างไปโดยลำพังเฮาโลด ส่วนผู้อื่นเขาสิเข้ามาซ่อยเหลือ ก็ถือว่าเป็นกำลังเขา เป็นวิถีของเขาเด้ เป็นสิ่งที่เขาต้องสร้างเขาเองคือกันเด้ เห็นบ่ เขาสร้างความกล้าหาญของเขา แต่สิเว้าอย่างหนึ่งว่าเหมือนกับการปกป้องคนดี ปกป้องคนเสียสละ ปกป้องคนที่ทำคุณประโยชน์ให้แก่โลกเด้ คือเขาก็กล้าหาญอาจหาญที่สิปกป้องคนที่สร้างประโยชน์แก่โลก นั่นเป็นบุญกุศลเขา นั่นเป็นความฉลาดเขาเด้ ส่วนเฮา เฮาเฮ็ดไปของเฮาอยู่แล้ว เข้าใจบ่ล่ะ ลักษณะนั้นเด้ เทวดาอินทร์พรหมทั้งหลาย สิซ่อยหรือบ่ซ่อยก็ซ่าง เฮาบ่เคยง้อจักเทื่อ มีแต่ด่าเนาะ สิซ่อยก็ซ่อย บ่ซ่อยก็ซ่างเด้ เข้าใจบ่ล่ะ บ่คือพวกเฮาบ่จักหยัง ว่าถ้าเกิดหยังขึ้น โอ้ย สาธุเด้อ เทวดาเอ้ย ปกป้องคุ้มครองผู้ข้าเด้อ เนาะ บ่เคยเห็นเขาจักเทื่อ มันสิเอาหยังมาปกป้อง เนาะ จั่งซั้นแหล้ว พวกต่ำขึ้นลงไปใหญ่อีก คือไปเอิ้นหาผีหานาคบาดนี้ หนักเข้าไปอีก พญานาครักษาอันโบราณสถานนั้นๆ มุ่นอุ้ยปุ้ยอยู่หม่องใดก็ได้ รักษาหาโคตรพ่อโคตรแม่มึงบ่เนาะ แม่นบ่ล่ะ มึงปล่อยให้เครือไม้ขึ้นหาแม่มึงบ่ แม่นบ่ เวลาคนไปขุดไปลัก มึงให้เขาลักหาแม่หาพ่อมึงบ่ แม่นบ่ซั่น ถ้าว่ามันปกป้อง มันบ่มี มันบ่แม่น ได้บ่ ซั่นล่ะ แก้ความหลงงมงายให้กับคนตั๊ว คันมีก็มันก็มาฆ่าเฮาตั๊วปานนี้เนาะ มีแต่เฮาได้สิฆ่ามัน ต้มกินกับตาสินเนาะ ซั่นตั๊ว หลับหูหลับตาแหน่ บางอันบางอย่างก็จะตะบั้นตะบี้ ตะบี้ตะบัน เชื่อเขาจนงมงายไปหลาย เว้าตลกให้ตาสินฟังเนาะ ตาสินจักข้อยเป็นอีหยัง ว่าแต่หลับตาลงเนี่ย มืดตึ๊บโลด ข้อยบ่เห็นหยังเลยโลด เจ้าเป็นคือข้อยอยู่บ่ ก็บ่แม่นว่าสิไปหลับเอาทุกเรื่องปานนั้น อีหยังอีหยังก็ดี แม่นบ่ เจ้าเป็นคือข้อยบ่ ยามเจ้ากินข้าวเนี่ย เจ้าก็อิ่มคือข้อยบ่ เนาะ กินอีหยังก็อิ่มคือกันอยู่เด้ นะ นั่นแหละ เว้าเรื่องตลก ตลกจริงๆ เด้นี่ เป็นเรื่องจริงเด้ล่ะ แต่สิมึงหลับตาลง มึงเห็นหยังอยู่บ่ซั่น แน่ กูก็เว้าแต่ความจริงเด้ นั่นแหละ อายุพวกเฮามันสั้นเด้อ บ่ได้ยืนยาวจักเม็ด สิ่งที่น่าเสียดายที่สุดคือเวลา พากันอยู่กับตัวเองมั่ง ตัวเองคือลมหายใจ ตัวเองคือความรู้สึกในกายตนเองนั่นแหละ นะ เพราะสิ่งสุดท้าย เบิดโลกนี่ตายเบิด สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น ไม่มีเหลือ เข้าใจบ่ล่ะ เกิดเท่าไหร่ตายเท่านั้น แม้นไม่อยากตายก็ตาย แม่นบ่ ซั่นตั๊ว แล้วก็สรรพสัตว์ทั้งหลายในโลกนี่ ล้วนแล้วแต่ตกอยู่ใต้อำนาจของพระไตรลักษณ์ทั้งเบิด เกิดแล้วหาความจีรังยั่งยืนของชีวิตบ่ได้ ล้วนแล้วแต่เป็นทุกข์เสมอกัน สุดท้ายคือตาย คืออนัตตาเสมอกัน บ่มีผู้ใดหลีกเล่นตัวนี้ไปได้เลย ทั่วโลก ไม่ได้เป็นเรื่องของศาสนา บ่เกี่ยวกับศาสนา ศาสนาเป็นวิชาการ ศาสนาเป็นทางเดิน ศาสนาเป็นแนวทางเด้ ศาสนาพุทธ แนวทางของผู้รู้ เดินตามนี่ รู้หยัง รู้ตามความเป็นจริง เป็นพุทธธรรม ศาสนาคริสต์ก็แนวทางของศาสนาของคริสต์เขา แนวทางไผแนวทางมัน แต่ว่าตกอยู่ใต้พระไตรลักษณ์เหมือนกัน เจ้าสิแนวทางใดก็ซ่าง ฮินดู ซิก อิสลาม พุทธ คริสต์ ตกอยู่ใต้พระไตรลักษณ์เบิด มีความรักเหมือนกัน มีราคะเหมือนกัน มีความยินดีพอใจในรูปรสกลิ่นเสียงเหมือนกัน แม่นบ่ ใหญ่ขึ้นมาในระดับหนึ่งที่สมควรพอสิเป็นตามเหตุของมันเอง 16 17 ปีขึ้นไปก็เริ่มมีความรักต้องการทางเพศคือกัน แม่นบ่ล่ะ มีความรัก มีความหวงแหน มีความครอบครองเหมือนกัน เป็นธรรมบ่ล่ะ เป็นความจริงบ่ล่ะ ได้ลูกมาแล้วก็เฮ็ดก็หา หาก็สร้าง หวังไว้ เพื่อว่าให้ลูกสุขสบาย เหมือนกัน ลูกตายก็ฮ้องไห้นำ เหมือนกัน มีความรักความผูกพันอยู่ในใต้สำนึก อยู่ในจิตสำนึกเบิดเสมอกัน นั่นแหละ บัดนี้ ถ้าบ่เข้าถึงธรรมจริง บ่เข้าใจได้แนวมัน กลายให้ความเชื่อมีอิทธิพลเหนือความจริง ความเชื่อนี่ และเรื่องของศาสนานี่มีอิทธิพลมาก แม่นบ่ล่ะ เพราะมันเป็นความเชื่อ ศาสนาสิมีอิทธิพลกับบุคคลนั้นๆ ณ ศาสนานั้นๆ ประเทศนั้นๆ นั่นแหละ บัดนี้ คำว่าศาสนานี่ คือทางเดิน มันก็เลยต้องต่างกัน เพราะว่ามันมีอิทธิพลของแต่ละคนที่เขาไปนับถือ เดินตามแนวทางนั้น แต่ว่าศาสนาใดก็ซ่าง ตกอยู่ใต้อำนาจพระไตรลักษณ์เบิด อนิจจัง ความบ่จีรังยั่งยืนของชีวิต บ่ได้แค่ว่าชีวิต ความบ่จีรังยั่งยืนของอาชีพการงานพร้อม ความบ่จีรังของร่างกาย พวก แต่เฮาเป็นเด็กน้อย เฮาคิดว่าเฮาสิป่วยจักเทื่อบ่ ห่วย แต่ตอนนี้ก็จักผู้ใดสิคิดว่าเจ้าของสิป่วยบ่นี่ แม่นบ่ล่ะ ยามป่วยมีแต่อยากเซาเด้ บ่ได้คิดว่าสิป่วยเนาะ เคยคิดว่าเจ้าของสิเจ็บไข้ได้ป่วยบ่ แต่เกิดมานี่ก็ดี เคยคิดว่าเจ้าของสิแขนขาขาดบ่ เคยคิดว่าเจ้าของสิพลัดพรากจากบุคคลที่เฮามีความรัก ความผูกพัน ความคิดถึง ความครอบครองบ่ หมู่กู พ่อกู แม่กู พี่น้องกูเนาะ หลานกู ผัวกู เมียกู เคยคิดอยู่บ่ว่าสิจากกันสักวันหนึ่ง บ่เคยคิดเด้ นั่นแหละ เนี่ย คำว่าธรรมะความจริงตัวนี้ ปกคลุมทั่วอนันตจักรวาล หาที่สุดที่ประมาณบ่ได้ เว้าพอสืบตามนำได้ เพราะมีความสามารถถึงว่าแสนโกฏิจักรวาลนี่ ตกอยู่ใต้นี่เบิด แต่ว่ามีเลยนั่นอีกเด้ เอาแค่พวกเฮาเข้าใจกันในโลกนี้ก็ยังบ่เข้าใจอยู่เนาะ สิไปเว้าอิหยังไกลปานนั้น เว้าเรื่องใกล้ๆ สันติเก วา ตเทกัจฉัง อวิชชัญญูหิตวา อยัง วุตติติ รูปขันโธ เว้าเรื่องในกายเฮานี่ เรื่องใกล้ๆ เรื่องในตัวเฮา แม่นบ่ล่ะ สันติ แปลว่าใกล้ตัวนั่นแหละ สันติเก วา ตเทกัจฉัง อวิชชัญญูหิตวา อยัง วุตติติ เนี่ย เรื่องใกล้และเรื่องในตัวของเรา รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ จักว่าล่ะ ตัตถะกตโม รูปขันโต จักว่า ยังมายึดในรูปในร่างกายเจ้าของ ยังมายึดในรูป เวทนา สัญญา สังขาร วิญญาณเจ้าของอยู่นี่ เห็นบ่ล่ะ นี่เอิ้นว่าใกล้ จั่งว่าธรรมะเป็นเรื่องของความจริงของทุกชีวิตสรรพสัตว์ บ่เกี่ยวกับศาสนาใด บ่เกี่ยวกับชนชาติ บ่ได้เกี่ยวกับภาษา แม้สัตว์เดรัจฉาน แม่นบ่ล่ะ สัตว์เดรัจฉานต่างๆ วัว ควาย ที่พวกเฮาเห็น มันออกลูกมา มันก็ฮักลูกมันเด้ เนาะ มันก็เลียลูกมัน พวกเฮาก็ไปหาแกะตักติ่นมากินเนาะ แท็กซี่เคยกินตักติ่นบ่ ตักติ่นบ่จักตักติ่นงัวควายบ่เดี๋ยวนี้ โอ้ย เล็บตีนอ่อนมันแหม แต่ว่าถ้าน้องมันเอามาให้กู กูมัก น้องมันบ่เป็นเดเป็นโตเด้ เนาะ ห่าลางคนว่าน้องมัน แบบอีก เป็นอีกตัวหนึ่งคือคนนี่แหม น้องกูนี่นะ บ่แม่นแบบนั้น ต้วมย่วมอยู่ดอก มันแซ่บ เขาบ่จักดอก กูบ่เคยกินนั่นเนาะ นะ มันใหญ่ มันเลี้ยงลูกของมัน งัวควายเนาะ มันเลี้ยงลูกของมันมา แต่ในขณะที่ว่ามันเลี้ยง มันก็บ่ได้เป็นอิสระเด้ เฮาเบิ่งตามที่คนเอามันมาควบคุมใช้งาน เอาเขามาเลี้ยงนี่ เลี้ยงไว้ ถ้าสนองตัณหาเจ้าของเด้ เห็นบ่ล่ะ เอามาเลี้ยงหวังไว้เพื่อสิเกิดผลกำไรเด้ บ่ได้ฮักมันเด้นั่นน่ะ บางคนเข้าใจว่าเลี้ยงสัตว์ทั้งหลายเหล่านั้นสิได้บุญ บ่แม่นเด้ เจ้าเลี้ยงมันไว้ขายเด้นั่นน่ะ เลี้ยงไว้ขาย บัดนี้เบิ่ง มันได้ปีหนึ่ง มันบ่ทันได้หย่านมดอก ปีหนึ่งก็ดีธรรมชาติ บัดนี้ไปขายแยกกัน มันไห้นำกันบัดนี้ แอ้แอ้นำกันเนาะ บ่ธรรมดาเด้ นั่นแหละคือความจริง ความจริงที่เกิดขึ้นมาแล้ว หาความจีรังยั่งยืนของชีวิตไว้ได้ ตอนแรกอยู่นำกันดีๆ กินนมแม่ไป กินหญ้าไป มันใหญ่ขึ้นมาแล้ว เขาก็เอาไปขายแยกกัน นี่ เราต้องพลัดพรากจากสิ่งที่รัก งัวควายมันก็ยังพลัดพรากจากสิ่งที่รัก คนก็ต้องพลัดพรากจากสิ่งที่รักคือกัน เห็นบ่ล่ะ บัดนี้สำหรับคน ตะกี้บ่ทันรู้จักตอนเป็นทาสซื่อๆเด้ พวกเฮาเลิกทาสออกมาแล้วนี่เลยบ่เข้าใจว่าเขาขายทาสเด้ บ่ต่างกันกับงัวกับควายเด้ตะกี้ บ่เอาไกลเด้นี่ เอารัชกาลที่ 4 ที่ 5 มานี่ รัชกาลที่ 5 เป็นผู้เลิกทาสให้ซื่อๆเด้ ตะกี้ก็ไล่ไปขายเป็นฝูงคืองัวคือควายนี่เด้อ เบิ่งแล้วตัวใดเป็นตะกำยำแข็งแรงดี จับบีบเบิ่งเด้ เบิ่งมือ เบิ่งตีน เบิ่งเข่า ตีนเปิมๆใหญ่ๆ เข่าโปนๆ มือสากๆ ขยัน แพงตัวนั้น ใหญ่บ่ล่ะ แพงเด้ ทาสเด้นี่ จักบ่ล่ะ จั่งซั้นแล้ว บัดนี้งัวควายก็บ่ต่างกันเด้บัดนี้ ตีนใหญ่ๆ เข่าโปๆ โตใหญ่เป็นสันเป็นลำ จั่งซั้นเด้ล่ะ นั่นแหละ ฆ่าถิ่มได้คือสัตว์ต่างๆนี่เด้ ทาสตะกี้ พวกเฮาบ่ทันซื่อๆเด้ ข้อยนี่ทันเบิดทุกยุคเอาโลด ห่ามึงนี่เว้าได้เบิดเอาโลด แต่สิเว้าเรื่องพุทธกาลมาจนว่าฮอดพุ้นนี่ เว้าพอให้สืบสายเล่าเรื่องทางถึงซื่อๆเด้ รัชกาลที่ 4 ที่ 5 นี่ เข้าใจบ่ล่ะ พอได้มีประวัติได้อ่านซื่อๆเด้ เขาก็มีบันทึกอยู่เด้ล่ะ แต่ว่าตอนเลยไปนั้นมันบ่มีประวัติไว้ แนมตาเจ้านายก็บ่ได้เด้อ สิบอกให้ ทาสสมัยตะกี้ ยิ่งเป็นพระมหากษัตริย์นี่ เวลาหมูบนี่ นอนเบิดโตเด้อ ทาสเด้ ทั้งชาวบ้านนั่นแหละ นอนราบไปกับดิน แล้วก็ต้องเอามือเฮ็ดจั่งซี้พร้อม แม่นตาเบิ่งปุ๊บหนึ่ง เขาเหลียวเหลือบตาเห็นปุ๊บ สั่งฆ่าทันทีเด้ ฆ่าก็ฆ่าเห็นเดียวนั้นพอ ตัดคอเสียบไว้นำ เอาไม้เสียบไว้แถวนั้นซ้ำ นั่นแหละ ฟังนี่บ่แม่นฟังอันว่าฮู้น้อยฮู้หลายเด้ ฟังนี่คือสลดใจ รู้จักบ่ พวกเฮาก็เคยเป็นทาส ถูกตัดคอมานับประมาณบ่ได้แล้ว จักบ่ล่ะ ถูกฆ่ามานี่นับประมาณบ่ได้ แล้วเฮาก็ฆ่าผู้อื่นก็นับประมาณบ่ได้คือกันเด้ กลับกันไปกลับกันมา เนี่ย วัฏจักร วัฏจิต กงกรรม กงเกวียนทั้งหลาย กิเลสวัฏ กรรมวัฏ วิบากวัฏ พวกเฮาลี้เวียน เวียน เวียน เวียนกันอยู่นี่ นั่นแหละ คือฟังให้ฟังเป็นความสลดสังเวชใจเด้ นั่นแหละ ว่าให้นำความจริงเข้ามา มาให้ทุกคนใคร่ครวญ ความจริงในปัจจุบันนี่ ปัจจุบันเฮาเด้ เฮาก็พลัดพรากจากสิ่งที่รักอยู่บ่แม่นบ่ จากผัวจากลูก บางคนก็ผัวตาย บางคนก็ผัวปะ หนีไปหาเอามเหสีใหม่ก็มี เนาะ จั่งซั้นแหล้ว มันบ่ธรรมดาเด้แนวมัน อันนี้ถึงว่า บัดนี้ ให้พูดถึงความจริงในความชีวิตตัวเองผ่านมาให้มันเกิดความสลดสังเวชใจ คือจั่งเฮาเห็นงัวเห็นควายเอาไปฆ่าเอาไปขายเนี่ย มันไห้นำกันวอนๆ อยู่เนาะ มันฮ้อง มันแล่นหาลูกมันเด้ ลูกก็แล่นหาแม่มัน บัดนี้เขาจั่งเอาเชือกผูกขังไว้ ขันใส่เง้าไม้ไว้ ฮ้องปานใด ส่วนผู้เป็นเจ้าของมันเด้ เว้ากันเรื่องต่อรองราคา เห็นบ่ซั่น โอ้ย 800 ซะเป็นหยัง โอ้ย มันบ่เป็นตาใหญ่ปานใดดอกนี่ เพิ่นเว้าเรื่อง แม่มันก็ข้างสุด โอ้ บ่ได้ดอก ลายดอกตาแก้ว กะหล่ำ ขายเป็นเนื้อเท่านั้นแหละ นี่ เขาเว้ากันเรื่องราคา เรื่องสนองตัณหาเขา แต่ว่าทางแม่กับลูกนี่โศกเศร้าไห้ใส่กันอยู่นี่ เข้าใจบ่ล่ะ ลองเอาคนไปขายแบบนั้น สมัยตะกี้พวกเฮาก็เป็นแบบนั้น อุ้มลูกไปอยู่นี่ บางทีเขาก็เอา แยกเอาลูก เอาแม่มันสีไคแน่ ลูกมันบ่เอา นั่น เขาแยกออกไปเลยเด้ คือกันกับงัวกับควายคักๆ เด้ แม่มันสีไคแน่ เอาไปเลี้ยงไว้ แต่ว่าลูกมันบ่เอา ก็ได้ยอมเด้ บ่ธรรมดาเด้ ไห้นำด้วยความจริงพี้ ความสะอึกสะอื้น ความบ่อยากพลัดพราก ไห้นำลูกวอนๆ อยู่ แต่จำใจต้องยอมเด้ ก็ได้ให้เด้ให้เขาน่ะ ประมาณ 8 เดือน 9 เดือน ก็ต้องได้ยื่นให้เขาเด้ ส่วนแม่เขาก็เอาไป บางทีเขาก็ผูกแขนต่อๆๆๆ กันไปเป็น 10 บางทีคือคนไปจับเชือกต่อกันนี่ล่ะ จักบ่ล่ะ จับเชือกควาย ตัวนี้คืองามเลยว่ะ นี่ จับพุ้นจับพี้ เบิ่งหน้าเบิ่งตา จับคางจับหยัง เบิ่งแล้ว จับนมจับก้นจับหยังไปเลยเด้ เจ้าซื้อมาเท่าไหร่ สองเบี้ย อ่ะ สองเบี้ยเคิ่ง ข้อยให้กำไร อ่ะ กัน ขายกันไปจั่งซี้เลยเด้ แต่ว่าคืองัวคือควายนั่นแหละ นั่นแหล้ว งัวก็คือกัน จูงไปพอดีผ่านตา กูมักตัวนี้เว้ย ว่าซั่น เจ้าเอามาเท่าไหร่ เท่าไหร่เลยนะ 2,000 เอา 2,100 ไป บ่ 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 ข้อยยังอยากเลี้ยงอยู่ เอาก็ 2,200 2,500 คิดได้บัดนี้ เอาซั่น เอาซะ เด้ คือกันเลย อยากว่าขายทาส ขายงัว ขายควาย พวกเฮาเคยเป็นจั่งซั้นมาเบิด ทุกๆ ชีวิตเบิดในโลกนี้ เกิดอยู่เดี๋ยวนี้ แม่นอยู่ต่างประเทศก็ซ่าง เป็นเดียวกันมาก่อนมาเบิด แต่พวกเฮาฟังกันอยู่นี่ก็น้อมใส่เจ้าของตั๊ว เฮาก็เคยเป็นงัวเป็นควาย ถูกฆ่าถูกขายมาแล้ว แล้วเฮาก็เคยไปฆ่าไปขายงัวควายพวกนั้นเหมือนกัน นั่นแหละ นี่แหละเอิ้นว่าวัฏสงสารเป็นแบบนี้ กิเลสวัฏ กรรมวัฏ และวิบากวัฏ กิเลสวัฏคือความอยากในกองการทั้งหลาย ทรัพย์สมบัติที่มีวิญญาณ เรียกสวิญญาณกทรัพย์ ช้าง ม้า วัว ควาย หมา ไก่ เป็ด นี่สวิญญาณกทรัพย์ เรียกว่าทรัพย์ที่มีวิญญาณ อวิญญาณกทรัพย์ ทรัพย์ที่ไม่มีวิญญาณ พวกบ้านเรือน เงินทอง เรือกสวนไร่นาต่างๆ เข้าใจบ่ล่ะ เนี่ย เรียกว่ากิเลสวัฏ มันก็หมุนเข้ามาสู่ใจ กรรมวัฏคือการกระทำของเฮา เข้าใจบ่นี่ การกระทำของเฮา ในความโลภ ความโกรธ ความหลง เรียกกรรมวัฏ การกระทำ เป็นเหตุเป็นปัจจัยให้เกิดวิบากวัฏ วิบากวัฏคือการรับผลของกรรมที่กระทำลงไปแล้ว อาศัยกิเลสวัฏ กรรมวัฏคือการกระทำ อยากได้กิเลสนั่นแหละ จั่งวิบากวัฏนี่ พวกเฮามาตกในวิบากวัฏตอนนี้ แต่เฮาสามารถทะลุออกได้เลยบาดนี้ ถ้าเฮาฝึกอานาปานสติเฮานั่นแหละ เป็นวิธีที่สามารถกระทำได้ทุกคน บ่เลือกกาลสถานที่ บ่เลือกเวลา อยู่ที่สติเฮาเองนะ ให้เห็นทุกข์เห็นโทษตัวนี้ เฮาเคยพลัดพราก ลักษณะเป็นช้าง เป็นม้า เป็นวัว เป็นควาย เป็นสัตว์เลี้ยงทุกชนิด และบ่มีคนเลี้ยงก็ซ่าง เป็นสัตว์ที่บ่มีเจ้าของคุ้มครอง ยิ่งอันตราย บ่ได้เป็นอิสระปานใดดอก เหมือนปลาที่อยู่ในแม่น้ำใหญ่ สายน้ำใหญ่ ปลาใหญ่ก็ต้องกินปลาน้อยเป็นธรรมดา แม่นบ่ล่ะ บัดนี้ แม่นเกิดมาเป็นคนแล้วก็ยังมาเกิดเป็นท่งเป็นทาสไหลมา พอได้เปรียบได้เทียบ เขาก็ฆ่าทาสขายทาสคือกันเด้ แต่บ่ฟังความเขา เขาก็ประหารถิ่มซื่อๆ นี่เด้ ขี้คร้านเลี้ยงไว้หยังเปลืองข้าวเด้ จักบ่ล่ะ จั จั่งซั้นล่ะ นี่เป็นเรื่องของกรรมวิบากต่างๆ ที่เจ้าของเคยเฮ็ดกับเขาไว้ก่อนเหมือนกัน ฉะนั้นจึงบอกว่า เฮาบ่ย้านไผ บ่ย้าน บ่แม่นนักเลง บ่แม่นว่าต้องการอวดเดชศักดา เฮาย้านเจ้าของเอง ย้านการกระทำคือกรรมของเจ้าของเอง มันสิย้อนเข้าหาเจ้าของเองเหมือนเดิมไม่ไปไหน คำว่าบ่ย้านไผ บ่แม่นมีฤทธิ์มีเดชอิหยัง บ่แม่นมีอำนาจหยังสิไปฆ่าไผดอก สิ่งที่น่ากลัวที่สุดคือตัวเราเอง แม่นบ่ล่ะ ตัวเองมาเกิดเอง ตัวเองก็มาทำดีเอง ตัวเองก็มาทำเลวเอง ตัวเองก็ขึ้นสวรรค์และลงนรกเอง กิเลสตัณหาตัวเองก็อยากได้เอง การกระทำโดยกรรม ตัวเองก็กระทำเอง วิบาก ตัวเองก็ต้องรับเอง วิบากกรรม เรียกว่าล่ะ นั่นแหละ เอาเป็นคนคือเฮาเดี๋ยวนี้ คนเดี๋ยวนี้ บางคนก็ผัวถิ่ม ผัวปะ หนีไปหาเอามเหสีใหม่ เนาะ บางคนก็ปะผัวไปหาเอาผัวใหม่ เห็นบ่ล่ะ แต่ว่าก็ผิดหวังอีก ไปหาผู้ใดเขาก็ถิ่ม เขาก็ถิ่มไปเรื่อย ก็มีเด้ จั่งซั้นแหละ เอาคนเดี๋ยวนี้แหละ เอาพวกเฮา ถ้าผู้ใดประสบแนวนั้นก็พึงสังวรระวัง จำไว้ ใส่สมองไว้ อยากบ่ล่ะ ใส่กมลสันดาน อยากบ่ สันดานแปลว่าใจ สันดานแปลว่าความรู้สึก สันดานแปลว่าความเคยชิน จำไว้ อย่าเฮ็ดจนลืม จนชิน จนหยาม ให้เห็นโทษของมัน เข้าใจบ่ล่ะ นั่นแหละ สิได้ไผก็ซ่างดอก ตายจากกันคือเก่า แม่งคือเก่าน่ะเนาะ พวกผัวกับเมียอยู่นำกัน ผิดกันดุดุ ตีกันอยู่ตลอด แต่ว่าได้ลูกหลายหลาย รู้จักบ่ล่ะ กามราคะ ความอร็ดอร่อย หนีบ่พ้นตัวนั้น เป็นตัวดึงเด้ นั่นแหละ เจ็ดคน แปดคน 10 กว่าคนก็มี ตีแต่กัน หังบ่หนีจากกันเนาะ นั่นแหละ กรรมเป็นจั่งซั้น นั่นแหละ หลายอันหลายอย่างหลายแบบ แต่จั่งสิเป็นไป พวกเฮาก็น้อมนำเข้ามาตั๊ว เข้ามาให้มันเกิด นี่ สัตว์ กูสิบ่เกิดอีก กูสิบ่เกิดอีกตั๊ว บัดนี้ แม่นบ่ล่ะ อันนี้ว่า แต่ว่าทุกๆคนน่ะ บ่มีผู้ใดเฮ็ดให้ไผเกิด เข้าใจบ่ล่ะ บ่มีผู้ใดสาปแช่งให้พวกเฮาตกทุกข์ได้ยากลำบาก คอขาดขาขาด ตกนรกหมกไหม้ได้ บ่มี มีแต่ตัวเองทำเองล้วนๆ บ่มีผู้ใดอวยพร หรือไปฉุดดึงลากแขนขาเฮาขึ้นไปสู่สวรรค์พรหมโลกได้ มีแต่ตัวเฮาเองเฮ็ดเองอีก ยิ่งพระนิพพานนี่ ล้วนๆเลย จำต้องทิ้งทุกอย่างเลยอีกบาดนี้ พระนิพพานนี่ ต้องวางราคะตัณหาสิ้นซาก บ่มีไผจักคน บ่มีผัว บ่มีเมีย บ่มีลูก บ่มีหลาน บ่มีเหลน บ่มีทรัพย์สมบัติใดๆทั้งสิ้น ที่อยู่ในจิตใจเฮาเลยเด้ ฝึกเอาตั๊ว แต่บ่อยาก บ่มีแหม ลมหายใจนั่นแหละ มันบ่มีวัตถุอิหยังเข้าไปในฮูดังตั๊วเนาะ แม่นบ่ล่ะ ฝึกเอา เวียนว่ายตายเกิดอยู่นี่ อิหยังน่ะเป็นตัวเก่งกว่าหมู่ในเจ้าของเอา บอกให้แทนทุกคนก็ได้ ราคะ ความยินดีพอใจ มันหังตื่นตาตื่นใจโลดเด้ แต่ผู้ถืกผู้มันพอใจดอก ผู้มันมักดอกเนาะ จูงไปกับผัวกับเมียอยู่นี่ก็ซ่างเด้ เฮามีเมีย เฮาจูงเมียไปนี่ ป๊าด อีห่า เห็นได้กูสิได้หนอเด้ อ่านทะลุเบิดล่ะเนาะ ก้นมันก็ใหญ่ หีมันก็ใหญ่ ดากมันก็ใหญ่ เปิงเคิง นมมันก็ใหญ่ ตามันก็งามเด้เนาะ จูงกันอยู่นี่แหละ ผู้ผัวจูงเมียก็ได้ ผู้เมียไปจูงผัวก็เหมือนกัน เดี๋ยวเห็นอีกผู้หนึ่งก็เหมือนกัน คิดแบบเดียวกันนั่นแหละ นั่นแล้ว เบิ่งแล้ว บ่ไปนั้นว่าจะอยู่นำกันว่าสิซื่อสัตย์ต่อกัน บ่ซื่อสัตย์ดอก แม่นบ่ล่ะ ตั๋วบ่ได้อยู่ในนี่ มันตั๋วเจ้าของบ่ได้ สิเอาผู้เดียวก็บ่มี บ่แม่นดอก มันต้องมีจังหวะและอารมณ์ของมันแวบออกไป แม่นบ่ล่ะ ขนาดตาสินลาวมีเมียผู้เดียว ลาวก็ยังเบิ่งเขาแหม จนว่ารถสิชนกันหมดตั๊ว วากใส่แล้วจั่งฟกคืนมา เนาะ เอ้ย อีนั่นก็น้อยๆ หนึ่งเด้ 18 19 ปี เหี่ยวใส่บ่อนอยู่เด้ เฮายังคิดว่าเหี่ยวใส่บ่อนอยู่เด้ ส่ำนั้น บ่ทันได้เป็นผู้สาวเด้ เรียกว่ากูเฒ่า บ่จักแล้วเซ็กซี่ นั่นแหละ มันขี่มอเตอร์ไซค์มา กระโปรงมันเปิดเว้ย แน่ มันก็ยังมีจังหวะแวบ บ่แวบเดี๋ยวนี้ก็ เอา เว้าเดี๋ยวนี้ก็ได้ ลองแม้แต่ไปเห็นผู้ถืกใจเนาะ เห็นว่าตัดสิน แจ๋ปากคือกันตั๊วเนาะ ซั่นแหล้ว เป็นทุกคนแต่ละจังหวะเนาะ เป็นทุกคนเด้ มันแปลกประหลาดอยู่เด้แนวนี้ มันเป็นเครื่องล่อ มันเป็นเครื่องล่อ มันเป็นเครื่องแลก มันเป็นอิหยังที่เฮ็ดให้เฮาอดไม่ได้ทนไม่ไหวเนาะ มีโอกาสได้เอาเบิด จั่งซั้นเด้ บ่ได้เกี่ยวกับลูกติดเด้ กูเว้าเรื่องกูเด้นี่ แท็กซี่ กูนี่บ่ได้เกี่ยวกับลูกติดเด้ ขนาดผัวติดกูก็เอา กูบ่ได้สนใจเด้หม่องหั่น ผัวติดกูก็เอาเด้กูนี่ แม่นบ่ล่ะ ภาษาหยังกับลูกติด เข้าใจว่าตาสิน นั่นแหล้ว มีผู้ใดเว้าว่าเรื่องนี้ มันหนีบ่พ้นเรื่องนี้ดอก อันเวียนว่ายตายเกิดกันอยู่เดี๋ยวนี้ หนีบ่พ้นเรื่องนี้ สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมากที่สุดนี่ เพราะราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลที่เราพอใจ รสแห่งกามอยู่ทางในพี้เด้ จักบ่ล่ะ มันสิหิวสิวซาบซ่านเข้ามาทางในพี้เด้ รูปแล้วก็รสแล้วก็กลิ่นแล้วก็เสียง ที่มันอ่านไปเบิดเอาเด้ แม่นบ่ล่ะ เนี่ย นี่แหละตัวร้ายกาจ จักบ่ ก็สิเว้าเรื่องกิเลสตัณหาตัวใดมันร้ายกาจที่สุด ก็กามราคะนี่แหละ สิเป็นตัวใดวะ แม่นบ่ล่ะ สักกายทิฏฐิ วิจิกิจฉา สุภตุปามาส บอกว่าหลักสูตรมัน ปฏิฆะ กามราคะหนักสุด จักบ่ล่ะ มันก็นำไป มันเป็นกามราคะ มันยังเป็นรูปราคะเข้าไปอีก มันความยินดีพอใจในรูปเด้บัดนี้ อรูปราคะเด้บัดนี้ มันเข้าใจว่าอรูปราคะ อารมณ์ที่เฮายึดมาติดตรึงและใคร่ไตร่ตรองไป นอนฝันไปเอาเขาอีก ฝันบ่แล้วก็ซอยเจ้าของอีก บ่ว่าหญิงบ่ว่าชายน่ะ แม่นบ่ล่ะ จั่งซั้นตั๊ว นอนนึกเอากับเขาอยู่หั่น แม่นบ่ล่ะ ร้ายกาจเด้ มันบ่ได้เกี่ยวกับเฒ่าอีกเด้ อันนี้เนาะ บ่มีเฒ่าก็แล้วกันน่า เป็นจั่งซั้น ต้องยอมรับ ไผก็ดี มาแล้ว อรูปราคะนี่ ก็อาศัยรูปราคะ หมายถึงอาศัยจำภาพของเขามา เห็นบ่ แล้วก็มาคิดต่อ ในรูป ในรส ในกลิ่น ในเสียงแล้วนี่ นี่จึงว่ารูปราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางของคนนั้น ที่เฮาพอใจ อรูปราคะนี่ อารมณ์เลยนี่ นี่จักว่านี่ ก็อาศัยรูปที่จำได้ ไม่ คือเฮาเปิดโทรศัพท์เบิ่ง หรือเปิดภาพถ่ายเบิ่งนี่ แม่นบ่ล่ะ บัดนี้บ่ทันแต่เปิดได้แนวจั่งซี้ จำได้โลดทีเดียวก็ซ่าง แปลกประหลาดคือหยังนี่เนาะ มันตราตรึงเข้ามาในตรึงใจโลดดอก คิดถึงเธอทีไรหวั่นไหวทุกทีโลดเนาะ แม่นบ่ จั่งซั้นเด้ แม่นเบิดนั่นแหละ มาเที่ยวเกิดเวียนว่ายนำกันทีเดียวนี่ ก็เรื่องเดียวนี่เด้หนักสุด เฮาต้องยอมรับ เฮาต้องเห็นโทษมัน เห็นโทษมัน เพิ่นเลยเอิ้นกามโทษ บ่ทันได้แม่นกามคุณ ถ้ากามคุณก็อย่างหนึ่ง กามโทษก็อย่างหนึ่ง นะ นั่นแหละ ว่าถ้าว่าผู้ใดสิเอา บ่อยากเกิดชาตินี้เป็นชาติสุดท้าย ก็มองเห็นโทษของมันโลด ทุกคน คนที่เคยมีลูกมีผัวมาแล้ว คนที่เคยมีเมียมีลูกมาแล้ว เคยอกหักผิดหวัง หรือหลายๆ อย่างมาแล้ว มองเห็นโทษมันตั๊ว ตั้งแต่เฮามักเขา ตั้งแต่เฮาอยู่นำกัน ตั้งแต่เฮามีลูกนำกัน ตั้งแต่เฮาแสวงหาเครื่องมาบำรุงบำเรอความสนุกสนาน สะดวกสบายให้แก่ครอบครัว เฮ็ดนำเมีย เฮ็ดนำผัว ไปเฮ็ดนำลูกคนนั้น เฮ็ดลูกคนนี้ บางทีก็ได้ไปลัก บางทีก็ตั๋วเขา บางทีก็หลายอย่าง บางทีก็ในขณะที่อยู่นำกัน ทะเลาะเบาะแว้งกันเรื่องใด เอาแต่ใจแก่กันเรื่องใด แม่นบ่ล่ะ ยอมรับเจ้าของ บางทีมันนายเขา อยากได้ผัวแบบนั้น อยากได้เมียแบบนั้น ก็มีเด้ แม่นบ่ล่ะ นี่ มันพอเป็นอยู่บ่ล่ะบาดนี้ มันยังแสวงหาออกข้างนอกอยู่นี่ ด้วยความบ่เข้าใจกันในหลายๆ เรื่อง หลายๆ อย่างเนาะ นี่คือมองให้มองเห็นโทษเด้ พี่น้องเกิดพ่อแม่เดียวกันเจ็ดแปดคน ตอนบ่ทันมีครอบครัว ถือกันดีๆ ฮักกันดีๆ เนาะ พอแต่มีครอบครัวของไผของมันแล้ว แย่งชิงทรัพย์สมบัติกัน เพื่อเอาไปบำรุงบำเรอในกามเจ้าของเอง จักบ่ล่ะ ในความยินดี ในความพอใจ ในอารมณ์ต่างๆ บ่อยากผิดผัว บ่อยากผิดเมีย อยากให้ลูกได้ดี อยากให้ลูกสุขสบาย นั่นแหละ เอิ้นว่ากามทั้งหลาย บำรุงบำเรอตัวนั้นต่างหาก ความยินดีพอใจในรูปรสกลิ่นเสียงของเจ้าของเอง แย่งทรัพย์สมบัติกัน เถียงกัน ทะเลาะกัน พี่น้อง อ้ายน้อง บ่พี่ชาย บ่ว่าน้องสาว บ่ว่าพี่สาว หรือว่าน้องชาย อิหยังก็แล้วแต่ แย่งกัน ซ้อพ่อซ้อแม่ เอาซ้อพ่อเอาซ้อแม่ เพื่อหยัง เพื่อให้ได้ เพื่อจะไปบำรุงสุขให้เจ้าของเอง แม่นบ่ หนีไปไกล โอ้ หลายอย่างโพดดอก นี่คือให้ทุกคนคิดถึงโทษมันแหม คิดถึงโทษมันเด้นี่ บางคนก็เจอเหตุการณ์อย่างหนึ่งในพี่น้อง บางคนก็เจอเหตุการณ์อย่างหนึ่งในพี่น้อง บัดนี้พ่อแม่บางคนก็ ผู้ใดซ้อดูก็เข้าข้างผู้นั้นก็มีเด้บัดนี้เนาะ นั่นแหละ ให้เห็นโทษมันนะ บ่แม่นว่าสิเฮ็ดถูกเสมอไปเด้ พ่อแม่ก็เลย แม่นบ่ล่ะ ในพรหมวิหารสี่ก็ขาดอุเบกขาอยู่เด้ ยิ่งครอบครัวบ่มีศีลธรรมแล้ว พ่อแม่ก็มักย่อง มักเลียแข้งเลียขา แม่นบ่ซั่น ผู้ใดฟ้องดูก็เอาใจผู้นั้น โดยทั้งๆ ที่เขาเอาของเล็กๆ น้อยๆ ให้ เหมือนกันกับคนที่ไปทำงานกรุงเทพฯ หรือไปเป็นข้าราชการอย่างใดอย่างหนึ่ง ปีหนึ่งมาเยี่ยมทีหนึ่ง ย่องเอาซะว่าซั่นเนาะ อันสวนนั้นให้ข้อยซะเป็นหยัง ก็เอาซะติล่ะ เด้ บัดนี้ผู้มันอยู่นำเลี้ยงอยู่นั่นน่ะ มันบ่น้อยใจบ่ ด่าแต่มันซุมื้อ มื้อใดก็เลยเนาะ เฟ่งๆ ใส่เขาอยู่ตลอด อีนั่นหั่นนะ บักนั่นหั่นนะ เด้ มันเอาเงินมาให้ปีละ 10,000 เนาะ เว้าหาอยู่ว่าซั่น สิซื้อกินมื้อละ 10 บาทก็เบิดแล้วเด้นั่นน่ะ เนาะ อันผู้เขาหาให้เบิ่งอยู่ตลอดก็ย่องเขาแน่ละเว้ย กับมีจิตเป็นกลางแน่ แม่นบ่ย่องก็ดี แม่นบ่ย่องก็มีความเป็นกลาง ให้คุณให้ธรรมเขาแน่ ความยุติธรรมเขาแน่ ไปก็เลย นั่นแหละ บางทีเขาไปมีครอบครัวใหม่แต่ละคน บางคนก็ในการแบ่งทรัพย์สมบัติของพ่อแม่ก็เสมอกันอยู่ แต่ว่าบัดนี้เขาไปมีครอบครัวแต่ละครอบครัว ไปบริหารการเงินการงานบ่เป็น ติดหนี้ติดสินมา แต่ว่าอีกผู้หนึ่งคันไปบริหารการเงินการงาน เกิดมั่งมีขึ้นมา บัดนี้ผู้นี้ก็มา เวลามันบ่มีมันมาหาแม่หาพ่อเนาะ หาแม่มัน โดยเฉพาะส่วนมากสิจะเข้ากับแม่ซะมากกว่า เพราะว่าแม่นี่สิไปเว้ากับพ่ออีกเทื่อหนึ่งเด้เนาะ แม่เว้ากับลูกผู้หาได้โดยตัวเองก็มี มึงก็ซอยน้องแหน่เป็นหยัง มึงก็พออยู่พอกินแล้ว แม่นบ่ล่ะ อันนั้นอันนี้ไปเด้ แม่เว้าแล้ว นี่บ่อยากให้ บัดนี้ถ้าพ่อเว้าใจอ่อนลงมาอีกเทื่อหนึ่งเด้ แม่นบ่ล่ะ นั่นแหล้ว เป็นจั่งซี้ก็มีเด้ ให้เฮาสลดใจเด้ จักบ่ให้เฮาสลดใจ ทรัพย์สมบัติทั้งหลายเหล่านี้ เฮาสร้างโดยครอบครัวเฮาต่างหาก ทั้งๆ ที่แบ่งมูลมรดกไปเสมอกัน แต่ของเอาไปบริหารบ่เป็น แม่นบ่ล่ะ เอาไปเล่นไปเที่ยว หรือเอาไปเล่นการพนัน ฉิบหายก็มี เอาไปลงทุนถูกหลอก ฉิบหายก็มี หลายอย่าง แต่ผู้นี้เขาคันประคองไป เขาคันทรัพย์สินของเขาเพิ่มขึ้น บัดนี้ก็ไปก็ซอยน้องแหน่ไปหยัง ยามมึงตกทุกข์ได้ยาก เขาก็สิซอยมึงเองดอกเด้ ถ้าพี่น้องบ่ซอยกัน ไผสิซอย ว่าเด้เนาะ นี่แหละ เล่ห์เหลี่ยมกลไกของวัฏฏะ อยากว่านี่ เล่ห์เหลี่ยมกลไกของมันทั้งเบิดล่ะ ให้เฮาเห็นโทษของมัน ในการเกิด ให้เฮาเห็นในความยึด ให้เฮาเห็นสารพัดต่างๆ ในภัยต่างๆ นะ บางคนก็เจอเหตุการณ์นี้จริงๆ เด้ล่ะ อันว่าแท็กซี่ ว่าต้องมีผู้ใดผู้หนึ่งแหละเจอแบบนี้ หามาได้เท่าใดเท่าใด พ่อกับแม่ก็พาไปขอให้แต่น้อง บางคนก็ขอให้แต่เอื้อยแต่อ้ายก็มีเด้ แล้วมึงมันเอาไปเล่นการพนันหรือขี้เหล้าเมายา หรือเฮ็ดหยังใหญ่เกินโตเกินความสามารถ หยิบยืมสารพัดสารเพไป เวลามันอยากได้ มันมาเว้าเอา โอ้ย เนาะ เป็นตามีบุญคุณคือหยังนี่ สมมุติว่าอันผู้อ้ายมาเว้ากับน้อง ให้อ้ายก่อน ซั่นซี้ ว่าเด้ เป็นตาได้กำไรหลายคือหยังเด้มันเว้า นั่นนี่มา เดี๋ยวอ้ายสิคืนให้ อ้ายสิจั่งซั่นจั่งซี้ เว้าไปเด้ นั่นแหล้ว บางทีอยากให้อยู่ เกรงใจผัวก็มี เกรงใจเมียก็มี ก็เลยได้เป็นผิดกันก็มี เห็นบ่ล่ะ มึงก็เห็นแก่ตัวมาตลอดนั่นล่ะ ว่าเด้ ว่านี่ ผู้มันเว้าล่ะเห็นแก่ตัว บ่มีปัญญาเนาะ นี่แหละ ที่เว้ามานี่ให้ทุกคนนำเข้าไปให้เห็นความเล่ห์เหลี่ยมกลไก ลาหน ห่วงต่างๆ ที่มันเกิดขึ้นสารพัด ที่มันดึงจิตใจของเฮา บ่ให้เด็ดขาด บ่ให้เด็ดเดี่ยว แล้วก็บ่ให้เห็นโทษต่างๆ ในความเกิด บ่ให้เห็นหยังหลายอย่างนี่ละนะ ให้เกิดความสลดสังเวช ให้เกิดความหน่าย เบื่อหน่ายคลายกำหนัด บ่ยินดีในรูปรสกลิ่นเสียง เพราะทุกสิ่งทุกอย่างเกิดขึ้นจากรูปรสกลิ่นเสียงเด้ สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่นี่ กามราคะหนักสุด แต่ว่าล่ะ คนฆ่ากันตายมากมายที่สุดนี่ก็เรื่องเดียวนี่แหละ เรื่องผัว เรื่องเมีย เรื่องหญิง เรื่องชาย เห็นบ่ล่ะ ไปแย่งชิงเมืองชิงหยังกันมากับ อันนี้ละ เป็นพาผู้ไปแย่ง แม่นบ่ซั่น เป็นผู้พาไปแย่ง อารมณ์นี่แหละ อารมณ์ราคะ ความยินดีพอใจ อยากให้เมียสุขสบาย อยากให้นั่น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  ว่าไป สารพัดนะ ที่เว้ามานี่ให้ทุกคนน้อมเข้ามาใส่เจ้าของให้เกิดความเบื่อความหน่าย หรือยังจะเกิดอีกอยู่บ่เนาะ บ่ หังบ่ฮู้จักปัจจุบัน นั่นแหล้ว มันเป็นธรรมดาเด้ แต่บ่มาฟัง แต่บ่มาน้อม แต่บ่มาคิดพิจารณา ความจริงของเจ้าของเองล้วนๆ เด้บัดนี้ เป็นความจริงของทุกๆ คนที่ผ่านมาเบิดเด้บัดนี้ มันนั่งบ่คิดพ้อเนาะ นั่นแหล้ว สิเว้าอีหยัง ถ้าบ่จดจ่อ บ่เอาใจใส่จริงๆ แต่ว่าสั่งสมอุปนิสัยให้มันเกิดขึ้น วาสนา อุปนิสัยวาสนามันเกิดขึ้นจริงๆ มันฟังบ่ได้เข้าใจง่ายๆ เด้ ความจริงนี่ ธรรมะนี่ แม่นบ่ล่ะ บางคนก็ยังปล่อยๆ เป็นเรื่องของ แล้วแต่เวรแต่กรรม โอ้ย จักแล้ว แล้วแต่เขา โอ้ย จักมันเขาใดเนาะ ตายแล้วสิพากันไปไสนี่ สูรู้จักตัวเองหรือมั้ง ตายแล้วจากนี่สูสิลุกไปไสนี่ จักแล้ว แล้วแต่เวรแต่กรรม โอ้ย ก็แล้วแต่เขาล่ะเนาะ โอ้ย มันไกลคือหยังนี่ แม่นบ่ซั่น พวกนี้บ่จักหยังเด้ พวกนั้นบ่ทันได้รู้จักเกิดเด้นั่นน่ะ แม่นบ่ล่ะ เฒ่าหัวหงอกปานใดก็ซ่าง 80 90 ปี หรือ 120 ปีก็ซ่าง บ่ได้รู้จักหยัง ไปเว้าแล้ว ตายแล้วเจ้าสิไปไส กูก็ไปสวรรค์พุ้นแหล้วเนาะ อีห่านี่ตั๊ว โอ้ บ่ธรรมดาเด้ จักมันเป็นจั่งใด มีแต่เว้าเอา ส่วนมากสิโยนให้เรื่องของกรรม แล้วแต่เวรแต่กรรม แล้วแต่เขา โท ษเวรโทษกรรม ถ้าอกหักผิดหวังมาก็โทษเวรโทษกรรม จักมันแม่นหยังเวรกรรม แต่ว่าบ่เคยเบิ่งเวรกรรมที่เจ้าของกระทำเอาเอง กรรมอิหยังของกูเด้ แต่ว่า เนาะ พุ้นน่ะ กรรมอิหยังของกูเด้ แต่ว่า ลูกบ่ดี ลูกไปเล่นผลาญเงินผลาญทองก็ว่าเด้ โอ้ย จักมันเวรกรรมอิหยังของกูเด้ ผัวกินเหล้าติดการพนัน เมียกินเหล้าติดการพนัน สิชิบหาย โอ้ย มันกรรมอิหยังของกูเด้ ไปเด้ แม่นบ่ จริงๆ หลายแบบ ถ้าลูกบ่ดีก็กรรมอิหยังของกูเด้ ผัวบ่ดี เมียบ่ดี ก็ว่าจั่งซั้น บ่คิดสิหนีออกจากกรรมของกูบ่ เนาะ ก็ไปจมอิหยังอยู่กับกรรมมันนั่นเดี๋ยวนี้ ก็ยังว่าผัวเมีย ถ้ามีความศรัทธา ความเชื่อ หรือความเห็นต่างๆ ในการใช้ชีวิตนี่ มันบ่ตกลงบ่เสมอกันเลย ปาแม่มึงโลด อย่าอยู่นำโดนหลาย ไปเอาผู้ใหม่ก็ได้ตั๊ว เนาะ เอาผู้ใหม่ที่มันมีความเห็นเดียวกัน แม่นว่าซั่น เอา พุทธวจนะเพิ่นบอก ธาตุดีย่อมรู้ด้วยธาตุดี เข้าสู่ด้วยกันด้วยธาตุดี ธาตุเสียย่อมเข้าสู่ธาตุเสีย เนาะ น้ำมันกับน้ำย่อมไม่อาจสามารถเข้ากันได้ น้ำมันกับน้ำมันจึงจะเข้ากันเป็นเนื้อเดียวกันเนาะ บ่ได้เว้าใส่เขาเด้ กูก็เว้าได้คือกันนะ กูบ่เว้าซื่อ เอาแล้ว จริงกับพวกเดียวกันนี่เด้ล่ะ แต่ว่าหังแยกความเห็นกันซื่อ เฮาบ่ได้แยกดอก นั่นแหละ ผัวเมียอยู่นำกันมา ถ้ามิจฉากับมิจฉานำกัน สิไปนำกันได้ตลอด จักบ่ล่ะ สิไปนำกันได้ตลอด เจ้าสิขึ้นสวรรค์ลงนรก พวกเจ้าก็เกี่ยวกันอยู่หั่นแหละ มีความเห็นเป็นเสมอกันเด้ แต่วันนี้มิจฉากับสัมมามันสิอยู่นำกันบ่ได้เด้ มันต้องแยกออก จักบ่ล่ะ แต่อยู่ในกัน 3 ปี 4 ปี เอา 3 ปีพอ ถ้าเฮาเริ่มได้ดวงตาเห็นธรรม หรือรู้ตามความเป็นจริงมานี่ ค่อยๆ ประคองใน 3 ปีนี่ ถ้ามันบ่มาก็ปาแม่งโลดตั๊ว แม่นบ่ล่ะ หาเอาผู้ใหม่ โอ้ เว้าเรื่องจริงเด้นี่ ถ้ามันตัดบ่ทันได้ก็หาเอาผู้มันมีความเห็นเดียวกัน ศรัทธา ปัญญา จาคะ ศีล เสมอกันตั๊ว แม่นบ่ล่ะ อันหลักการมันซื่อๆ ดอก อันเรื่องศรัทธา ศีล จาคะ ปัญญา มันเป็นหลักการบ่ เป็นหลักสูตรซื่อๆ ความจริงแค่ว่ามีความเห็นตกลงเสมอกันได้ ศีลบ่เสมอกันก็อยู่นำกันได้คือเก่าหั่นแหละ แต่มีความเห็นไม่ขัดแย้งกัน เข้าใจบ่ล่ะ ซั่นตั๊ว สมัยตะกี้แห่งโสดาบันตั๊ว เอากับผัวเป็นนายพราน เขาความเห็นบ่ขัดแย้งกันซื่อๆ เข้าใจบ่ล่ะ ศีลบ่เสมอนั่น แต่ว่าความเห็นบ่ขัดแย้ง เวลาผัวสิไปล่าสัตว์ก็บ่ปาก จักบ่ล่ะ แต่ว่าผู้ผัวก็เข้าใจเมียบัดนี้ นี่ ผัวเมียต้องรู้ความลับระหว่างกัน เก็บความลับระหว่างกันได้ จักบ่ล่ะ บ่นำความในออก บ่นำความนอกเข้า จักบ่ล่ะ ไฟในห้าม ไฟในนี่ห้ามออก ไฟราคะ ไฟโทสะ ไฟโมหะ ไฟความ จะไปเว้าคนอื่นฟัง จะนำไฟนอกเข้ามา เรื่องราวต่างๆ สิบ่เป็นตา บ่เป็นตาเจริญ จักบ่ล่ะ เขาเจ้าก็อยู่นำกันจนว่าได้ลูกบักหลายนี่ล่ะ สุดท้ายพระพุทธเจ้าก็โปรดเอา ก็บรรลุโสดาบันนำกันไปบักหลายนี่ล่ะเนาะ เขาเจ้าบ่ได้ขัดกัน จึงบอกว่ามีความเห็นตรงกัน แต่ว่าเขาเจ้าบ่ขัดกัน คือบ่ขัดแย้งกันในความเห็น เอาเรื่องศีลเสมอเลย บ่เสมอ พอผัวฆ่า เมียบ่ฆ่า ยิงหนูพุกได้นี่ เอามันตายแล้วก็เมียเป็นผู้เฮ็ด รู้จักบ่ล่ะ เป็นจั่งซั้นตั๊ว เขาก็ฮู้อยู่ว่าเมียเขาบ่ฆ่า เขาก็ฆ่าให้ อยู่นำกันจั่งซั้นแหละ จะได้ลูกบักหลายเด้อล่ะ สี่ห้าคนตั๊ว เนี่ย หลายอันหลายแบบ จึงบอก มันบ่แม่นเรื่องตัดง่ายๆ เด้ เรื่องหมู่นี้เนาะ มันก็จำต้องทิ้งคือกันเด้เนาะ แนวหมู่นั้นเนาะ มันเสียเวลา แต่ไปในถูกทิศทางเดียวกันได้ มันยังใกล้กว่าเด้บัดนี้ สัมมาทิฏฐิเหมือนกัน แต่ว่าราคะก็มีเหมือนกัน พระโสดา พระสกิทาคาเขาก็ยังนอนนำกันอยู่แหม แม่นบ่ล่ะ แต่อนาคาขึ้นไปแล้วเขาบ่เอาดอก อันนั้นคนละอย่างกัน ยังมีความอยากรวยอยู่ แต่ว่ากับโสดา สกิทาคานี่ ก็ยังมีการค้าการขายอยู่ อนาถปิณฑิกะเศรษฐีลาวก็ยังไปค้าไปขายอยู่ พระโสดาก็เลย แม่นบ่ล่ะ หลายคนอยู่ดอก ที่เป็นพระโสดาบัน พระสกิทาคา ก็ยังไปค้าก็ขายอยู่ แม้กระทั่งจิตตคหบดี ก็ยังบริหารใหญ่อยู่ พ่อค้าใหญ่เด้นั่น บรรลุอนาคามีพุ้นน่ะ แม่นบ่ล่ะ เป็นเจ้าของกิจการเด้นั่นน่ะ จักบ่ล่ะ จั่งซั้นแล้ว แต่ว่าลาวบ่มีอีก เพราะว่าลาวขาดจากตัวนั้นแล้ว นั่นแล้ว บอกว่า ถ้ามันมีความเห็นบ่ตรงกัน ขัดง้างกันมาตลอด โดยเฉพาะเรื่องธรรมะเด้อ เรื่องธรรมะ ถ้ามันผัวชักจูงเมียมา เมียบ่มาจั่งใดก็แถมซ้ำดูถูกพุทธศาสนา ดูถูกคำสอนพระเจ้า ดูถูกธรรมะ ดูถูกหลายๆ อย่าง ดูถูกคนปฏิบัติธรรม ดูถูกคนแต่งชุดขาว ดูถูกคนสวดมนต์ไหว้พระ ดูถูกนักบวช ปะมันเลย เลิกเลย อย่าเสียเวลาอยู่กับมัน ดูถูกเทื่อเดียวให้หนีจากแม่มันโลด จักบ่ล่ะ มันสิพานพาให้ตกนรกนำมันเด้นั่น จักบ่ล่ะ จั่งซั้นแล้ว หรือถ้ายังอดยังทนอยู่ก็คอยประคองกันไปจัก 3 ปี ถ้า 3 ปีแล้วบ่ได้แล้ว เลิกเลย บ่ต้องมีเหตุผลใดทั้งสิ้น ประคอง ประคอง ค่อยๆ เซื่องซึม จักบ่ล่ะ ถ้ามันเลิก มันบ่แม่นเรื่องธรรมดาเด้ เรื่องกามราคะนี่ ก็จะหาเอาผู้ใหม่ก็ได้ตั๊ว เนาะ ทั้งบอกหาเอาใหม่ ทั้งบอกปะ แต่เห็นโทษถึงจริงๆ นั่นน่ะ เลิกแล้วก็ออกบวชเลย จักว่าล่ะ จั่งซั้นตั๊ว แต่ยังบ่ทันอันนั้นอยู่ก็หาเอาใหม่ ผู้หญิงก็แม่งผัวใหม่ ผู้ชายก็เมียใหม่ เนาะ เมียใหม่กับเมียเก่านั่นแหละ โอ้ บ่มีผู้ใดกล้าเว้ากับเฮาเด้ เนาะ ต้องบอกป๋าแม่งเลยโพด แม่นบ่บอกป๋ามันก็ป๋าอยู่แล้วเด้ล่ะ เนาะ แต่เฮาบ่บอกมันก็เลิกกันอยู่ แม่นไผก็ดี มันเลิกก่อนเฮาบอก เลิกก่อนเฮาเกิดตั๊วเนาะ นี่พูดถึงว่า ถ้ามีศรัทธา มีความเห็นเสมอกันตรงกัน บ่ขัดแย้งกัน แม้นคนหนึ่งจะทำอย่างหนึ่ง ศีลไม่เสมอกันดอก มันบ่ขัดกัน แต่ว่า เอา ผัวสิไปหายิงปูยิงปลาตึกแห หาอยู่หากิน เนาะ มื้อนี้เจ้าบ่ไปวัดบ่ ข้อยสิไปตึกแหก่อนเด้ดิ นี่ บ่ขัดกัน เข้าใจบ่นี่ เขาก็บ่เว้ากัน เรื่องบุญเรื่องบาป แต่ว่าเขาก็อยู่นำกันได้อยู่ คือเขาบ่ขัดแย้งกัน แต่ถ้าว่า แล่นไปตายแต่วัด แต่มึงสิแตกหยัง กินขี้บ่ เลิกเลย เข้าใจบ่ จั่งซั้นแหละ เลิกเลย จะไปสะออนโคตรพ่อโคตรแม่ โคตรตาโคตรยายมัน จักว่าล่ะ คนพวกนี้ สะออนหยังเด้ มึงแน่จริง มึงคือบ่พากูรวยโลด เนาะ ทั้งผัวทั้งเมียนั่นแหละ มึงคือบ่พากูสุขสบายจักเทื่อเนี่ย แต่ว่ามึงฮักกูว่าจั่งซี้ มึงเอากูมาแล้ว มึงก็ให้กูดำนาอยู่ แม่นบ่ ตาสิน โดยเฉพาะตาสินใส่แต่เมีย เนาะ ลาวหัวดีเด้ ตาสิน ลาวทำท่าเฮ็ดบ่เป็น ลาวก็สอนให้เมียลาวเฮ็ด พอแต่เฮ็ดเป็นแล้วนี่ ผู้นั้น ผู้หญิงมันใจฮ้อนเด้ มันบ่ทันใจ มันเฮ็ดเอาเอง ลาวเข้าใจ ลาวก็ยั่วใส่เด้บัดนี้ อุ้ย ถิ่มไป หึ มานี่ เฮ็ดเอาเอง แหงน แหงน ตัดหญ้ากัน จั่งซั้นแล้ว เอาความจริงเด้นี่ ฮิปโป ลาวว่าอัน เมื่อสอนมันเป็น มันเฮ็ดเอง ต้น มันอยากได้เท่าใด มันก็เฮ็ดเอาเองว่าซั่น เฮาก็สบายตั๊วว่าซั่น หลายอย่างที่นำมา ให้ทุกคนนำเข้ามา มันถืกชีวิตไผ ที่จริงถืกตรงเบิดทุกชีวิตล่ะ อยู่ในนี่ล่ะ เบิดโลกนี่เลย บิดฮอดสัตว์พุ้น บ่ว่าตั้งแต่โลกนี่แหละ บ่ว่าแต่คนเด้ จั่งซั้นแหล้ว ทางเดียวที่เฮาสิพ้นออกจากความทุกข์ได้คือนิพพานเท่านั้น ถ้าเฮาบ่ฝืน เฮาบ่ทน เฮาบ่พยายามนะ แต่ก็พากันเวียนว่ายตายเกิดด้วยหั่นแหละ ถ้ารักกันจริงๆ สองผัวเมียอันนั้น พากันเข้าวัดฟังธรรมมั่ง พากันฝึกหัดปฏิบัติธรรมมั่ง เป็นหยังเพิ่นคือมีวันพระเดือนหนึ่งละสี่เทื่อ เป็นหยังคือมีศีล บ่ว่าแรม บ่ว่าขึ้น 8 ค่ำมั่ง 15 ค่ำมั่ง เพิ่นให้มีเวลาในการมาหยุดทำบาปมั่งสักวันหนึ่ง หยุดฆ่าสัตว์มั่ง หยุดลักมั่ง หยุดปล้นหยุดจี้มั่ง หยุดขี้ตั๋วโกหกหลอกลวงมั่ง หยุดกินเหล้าเมายามั่ง บ่แม่นหยุดกินมาเทกินเด้ เดี๋ยวสิเขา เอ้า ก็อาจารย์บอกหยุดกินเนาะ ก็บ่ย่างกินแล้ว เนาะ ตาสิน พญาทิตย์ลาวหัวดีอยู่ ผมก็หยุดกินอยู่เด้ล่ะ ผมบ่ได้ย่างกินเด้ ว่าซั่น โอ้ นั่นละ นั่นแหละ พอได้เข้าวัด พอได้ฟังธรรม พอได้ปฏิบัติธรรมแหน่ มันเล็กๆ น้อยๆ ก็ยังดี เดือนหนึ่งสี่เทื่อหนึ่งเด้ ปีหนึ่งเท่าใดบัดนี้ แค่นั้นหนึ่งเด้บัดน่ะ 12 4 เป็นเท่าใดซั่น 12 4 เป็น 48 แม่ 48 มื้อหนึ่งเด้ปีหนึ่ง นั่นแหละ แต่ว่าก็พากันค่อยๆ สะสมไปนั่นแหละเว้ย ผัวเมียอยู่นำกัน ถ้าอยากรักกันครองกันไปตลอด แต่ว่าขอให้ประคองโดยธรรมะเด้ พระมหากัปปินะกับพระนางอโนชานี่ เขาเจ้าก็ยอมรับเลย เขาเจ้ามักกัน แต่ก็ส่วนมากอยากผัวเดียวเมียเดียวตลอดเด้ พระนางอโนชากับพระมหากัปปินะ พู้นมาตั้งสมัยพระพุทธเจ้าปทุมุตตระนั่นเด้ นับแล้วหนึ่งอสงไขยแสนกัป สองพระองค์นี่ บ่เปลี่ยนคู่เลย เนาะ มานำกันตลอด สมัยนั้นเพิ่นก็เป็นกษัตริย์ เพิ่นทำบุญอยู่ 7 มื้อ ปรารถนาครองรักกันจนกว่าสิเข้าพระนิพพาน นี่แหมคือบ่ใส่ตัวนี้คือเพิ่น แม่นบ่ล่ะ บ่ให้พลัดพราก สิขึ้นสวรรค์สิลงนรกก็ขอผู้ข้าอย่าพลัดพรากจากกัน แต่เขาเจ้ามีแต่ส่วนมากเขาเจ้าทำแต่บุญแต่ดีนี่ติ ตั้งโรงทานในทางสามแพร่งสี่แพร่ง ตั้งโรงทาน แต่สมัยพุ้น เริ่มต้นมาแต่สมัยพระพุทธเจ้าปทุมุตตระนั่นเด้ นั่นแหล้ว พุทธเจ้าองค์นั้นเพิ่นก็เว้าเรื่องแบบเดียวกันนี่แหละ เล่าเรื่องว่า เรื่องศรัทธาเสมอกัน ศีลเสมอกัน ปัญญาและจาคะเสมอกัน บ่ขัดแย้งกันเลย บุคคลผู้นั้นแม้ปรารถนาเป็นคู่ชีวิต เป็นผัวเป็นเมียกันตลอดจนเข้าสู่พระนิพพานก็ได้ เหมือนดุจดั่ง นี่เพิ่นสิเว้านิทาน นิทานบ่แม่นเรื่องแต่งเด้ เป็นเรื่องเล่าสืบต่อกันมาตามความเป็นจริง ซุมื้อนี้มันนิทานมันเป็นเรื่องแต่ง เข้าใจบ่ล่ะ เพิ่นเลยว่าข้าพเจ้าจะขอปรารถนาเหมือนดุจดั่งคู่นั้น เหมือนพระนางอโนชากับพระมหากัปปินะนี่ ก็มีตัวอย่างที่พุทธเจ้าองค์นั้นมองให้ว่าเป็นผู้เลิศในการครองคู่รักเดียว ก็เป็นมาเลยนี่แหล้ว เกิดเป็นพระเจ้าจักรพรรดิ ก็เอาผู้เดียวนี่แหละ เมียก็เลย อยากบ่ล่ะ บ่เอา เขาเอามานี่ เอามาประดับตัว บ่เอา จนมาเป็นกษัตริย์ คำว่ากษัตริย์ของประเทศราช หมายถึงว่าบ่เคยตกเป็นเมืองขึ้นของไผเลย คำว่าเป็นกษัตริย์แห่งประเทศราช บ่ตกเป็นเมืองขึ้นของไผเลย ถึงพันชาติ แล้วก็ครองเป็นพระอินทร์อยู่นั่นน่ะ 36 กัป มันสิจักชาติแล้ว 36 กัป เป็นมหาจักรพรรดิ 1000 ครั้ง โอ้ย มาตีรวมเบิ่งแล้ว หนึ่งอสงไขยแสนกัป มันก็ครบพอดีตัวนั่นน่ะ นะ แล้วจั่งมาเป็นของเมืองอันนี้แหละ ของพระมหากัปปินะและเมืองอโนชา เพราะแต่ได้ว่าพระศาสดาพุทธเจ้าได้เกิดขึ้นแล้วเท่านั้นล่ะ สลบสามเทื่อพุ้นตัวเขาเจ้า สลบนั่นแหละ แต่บ่ได้ปรารถนาครอง เข้านิพพานนำกันโลด อยากว่าล่ะ เพิ่น เขาเจ้าเอาธรรมะนี่ล่ะประคองชีวิตคู่เขาเจ้า นั่นแหละ จั่งบอกว่าผู้ใดถ้าฮักผัว ถ้าฮักเมีย บ่อยากพลัดพราก ก็เฮ็ดจั่งซั้น เฮ็ดแบบเพิ่นนั่นแหละ เหมือนพระพุทธเจ้าเฮากับพระนางพิมพานี่แหละ แต่ว่านั่นมันก็ยังมีเปลี่ยนแปลงไปมาอยู่เด้ บ่ได้ตลอดเด้ อย่างว่าล่ะ มันคนละแบบกันเนาะ พุทธเจ้าเฮาก็มีเมตตาหลาย ลาวก็เลยมีเมียหลาย ตัดสินเจ้าจะบ่อยากมีเมตตาหลายบ่ เอาเมตตาน้อยเอา เจ้าอย่าไปเฮ็ดเถาะ ข้อยเฮ็ดเอาผู้เดียวข้อยดอก ข้อยอยากได้ 1,800,000 พุ้นเด้ เนาะ จักสิเอาบ่มึงแบบนี้ เอา จั่งซั้นนั่นแหละ แต่พาคนเบิดทั้งเบิดนั่นเข้านิพพานให้มันได้เด้ เข้าใจว่าล่ะ บ่ว่าเท่านั้น 18 ล้านโกฏิพุ้น รวม เรียกว่าล่ะ เอาพวกนี้ทยอยไปเรื่อย ทยอยไปเรื่อย ไปค้างอยู่หั่นนี่ บ่ต้องลงมาเกิด อยู่นาคามีก็มี อยู่พรหมโลกชั้นนั้นชั้นนี้ก็มี พอแต่มีพุทธเจ้าองค์ใดองค์แสดงธรรม เขาปั๊วขึ้นข้างบนเลยก็มี เข้าใจว่าล่ะ คือพระพุทธเจ้าเฮาแสดงธรรม บรรลุอรหันต์นั่น 18 โกฏิแม่นบ่ ก็ 180 ล้าน นี่คืออรหันต์ 18 โกฏิ อนาคาไม่รู้เท่าไหร่ โสดาไม่รู้เท่าไหร่ สกิทาคาไม่รู้เท่าไหร่เด้ แต่สิเว้าเรื่องนั้น นั่นเพิ่นนับเอาเฉพาะนั่น คือเทวดา เข้าใจบ่ เพิ่นพาเฮ็ดมาเบิดเนี่ย สมัยเพิ่นเสวยชาติเป็นพระโพธิสัตว์ แม่นบ่ล่ะ แม่นแค่นั้น หลายอย่างก็ดอกที่เฮาบ่ได้ศึกษาอีหยัง จอบแต่เถียงเท่านั้นล่ะว่า ผู้บ่รู้จักหยังเนาะ จอบแต่เถียง บวชคือกันก็เถียงก็มี อ่านมากับบ่ได้อ่านกับกู ก็กูเป็นหนึ่งในจักรวาล อนันตจักรวาลคือกันละนาเรื่องอ่านเนาะ แต่ว่าอ่านมาเพียงใดก็ซ่าง บ่สู้ผู้ปฏิบัติ ผู้เข้าไปลึกซึ้ง ผู้เข้าไปถึงความจริง ผู้เข้าไปเห็นใจเจ้าของได้นี่ โอ้ย มันธรรมดาเด้ มาแล้ว แล้วก็บ่ว่า ว่าแต่จะมาขัดกันเนาะ บางพวกเว้าปานอรหันต์ คันมีผัวมีเมียอยู่เนาะ คอยตำหนิแต่ผู้อื่น บ่เบิ่งเจ้าของเนาะ นี่แหละสิ่งที่น่ากลัวที่สุดก็คือตัวเราเองเด้ เฮาย้านเจ้าของเองเด้ จริงๆ นะ บ่แม่นนักเลง จักบ่แม่นคนมีอำนาจ บ่แม่นคนที่ไปฆ่าไผ บ่แม่นคนที่ว่าข่มเหงคน กลัวตัวเองทำผิด จักบ่ล่ะ กลัวตัวเองไปพลาดนะ เสือกไปตำหนิพระอริยเจ้าโพธิสัตว์ เสร็จละกู หันบ่ล่ะ ส่วนผู้ใดสิตำหนิหยัง ก็ยังว่าเตือนกันไว้ บอกกันไว้ ประชาเกิดแค่ เกิดมาหากินซ้ำตายซื่อๆ มึงสิหยังกะด้อกะเดี้ยแท้ โคตรพ่อโคตรแม่มึงนี่เนาะ ปานนั้นว่าย้านด่าเขาเนาะ นั่นแหล้ว ด่าโคตรพ่อโคตรแม่มึงเด้ล่ะ ตัดสิน นั่นแหละ คือพวกยึดติดทั้งเบิดนั่นแหละ ที่ไปหาตำหนิเขานั่นนั่นนี่นั่นน่ะ นี่เฮาเตือนเด้ การสร้างพุทธรูปจังซี่ ไผสิสร้างหรือบ่สร้าง พุทธะหรือพุทธรูปหยังก็สร้าง จะไปสนใจเด้อพวกเฮาเด้อนะ ก็บ่มีพวกเฮาพวกเขาดอก คือว่าตักเตือน จะไปยึดติดในจุดใดจุดหนึ่งนะ เป็นธรรมะเดียวกัน คำพูดใครก็ตาม ถ้าทำให้ปล่อยวางได้ นั่นคือธรรมเหมือนกัน ไม่จำเป็นต้องออกจากพระโอษฐ์ บ่จำเป็นต้องออกจากพุทธเจ้า เพราะว่าผู้สอนพระพุทธเจ้าบ่มี เป็นธรรมชาติล้วนๆ สยัมภูเป็นเอง บ่มีผู้ใดสอน เข้าใจบ่ล่ะ ธรรมชาติ ใบไม้ ใบไม้แตกใบอ่อนใหม่ ใหญ่ขึ้น แก่เหลืองร่วงลงเอง นั่นแหละธรรมะ มาแบบนั้น คนเกิด คนตาย นั่นแหละคือธรรมะ เข้าใจบ่ล่ะบาด นั่นแหละ แต่บุคคลผู้มีอุปการะคุณมาก คือพระพุทธเจ้าจังซี่ เฮาก็กราบไหว้คุณธรรมของเพิ่นมัน กราบไหว้ด้วยความเต็มใจ บ่ได้เกิดจากการบังคับ หรือบ่ได้เกิดจากประเพณีสั่งสอน แต่เต็มหัวใจ เรียกว่าล่ะ และหลายอย่างอยู่ดอก คือพระ คือจั่งเขาเว้ามานี่ เฮาเตือนทั้งเบิดนั่นแหละ พุทธเจ้าบ่ได้สอนภาวนาพุทโธ อันใดไปนิพพานได้ก็เอาโลด สอนบ่สอน เพิ่นบ่สอนภาวนาพุทโธ เพิ่นก็สอนภาวนาอย่างอื่นอยู่เนาะ เว้าซอบๆ เด้นี่ อยากบ่นี่ เวลาฝึกกสิณ คือว่าอาโลกสิณังอยู่ซั่น คือว่าอาโปกสิณัง ภาวนาบ่ล่ะ พุทธเจ้าบ่สอนให้สร้างพระพุทธรูปจังซี่ก็ว่าไป อิหยังก็สร้าง มันต้องปล่อยออก นั่นน่ะ ปล่อยออกเบิด ให้เอาคำนี้เป็นหลักเด้อ ไผก็ตาม สัพเพธัมมานารังอภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น อย่าว่าล่ะ นี่แม่นเพิ่นรวมยอดให้เฮาแหม แม่นบ่ซั่น เฮาเว้าคักๆ บ่มีพระพุทธเจ้า บ่มีพระธรรม บ่มีพระสงฆ์ บ่มีแม่งหยังจักอย่างพุ้นตั๊ว แม่นบ่ล่ะ ถ้ามีมันไปเกิดกับสิ่งที่มีนี่ นี่ย้อนแย้งกับตัวเขาเอง แม่นบ่ล่ะ ต้องบ่มี เข้าใจบ่ล่ะ โอ้ หลายอย่างอยู่ดอก คือถิ่มให้เบิดเด้ ต้องบ่มี เนาะ นั่นแหละ เอา สมาทาน